반짝이는 빛 이미지가 있다는데 그럼 좀 어려운데. 뭐라고? 자, 디스플레이 설정. 밝기는 좀 더. 왜냐면 모니터가 너무 어둡기 때문에. 내 다른 게임도 추천해주네. 그것도 짜증나지. 아, 뭔 쌉소리세요. 프렌드 카스. 모니터가 어둡기 때문에 밝게 해야 되고요. 적용. 그래픽 설정. 그림자 중간, 효과 중간, 텍스처 중간. 로폴일수록 덜 무섭다. 조작법, 마우스 민감도 한 이 정도. 새 게임. 게임 당신은 역사학자이자 보물 사냥꾼으로 게임을 진행합니다. 어린 시절부터 잃어버린 그림, 전쟁 중 훔쳐진 금, 그리고 도둑 맞은 보석들에 대한 이야기에 매료되었습니다. 그러나 지금까지 당신이 찾은 것이라고 19세기 동전 몇 개와 동네 골동품 가게에서 겨우 몇 푼에 팔릴 물건들 뿐이었습니다. 몇 달째 19세기와 20세기 초의 한 귀족 가문에 대한 역사를 연구해왔습니다. 그 가문은 도난 사건으로 인해 상당한 재산을 잃었습니다. 그 가문은 재정적으로 회복되지 못했습니다. 친구들과 친척들이 용의자로 의심받았고 불운이 탓이라고 돌려졌습니다. 심지어 무고한 사람이 잘못된 혐의로 유죄 판결을 받았습니다. 그러나 무엇보다도 당신의 관심을 끌었던 것은 도난 사건 이후 근처 노동자 마을에서 일어날 비극적인 사건들이었습니다. 귀족들의 저택에 있는 곳에서 떨어져 있었으며 사건 이후 실종과 다른 불안한 사건들이 발생했습니다. 오늘날 그 마을은 거의 버려졌습니다. 너무 길어요. 여행 준비를 하면서 이 지역의 역사에 대해 많이 읽었습니다. 사람들이 이야기 속에서는 여러 유령을 만났다는 언급이 자주 나왔습니다. 최근 며칠간 이 지역을 돌아다니며 집을 하나씩 수색해 왔습니다. 남아있는 몇몇 지역 주민들은 의심스러운 시선으로 바라보았지만 아무도 당신을 방해하지 않았습니다. 누가 허물어져가는 주인 없는 폐허와 배낭맨 미친 사람에게 신경 쓸까요? 너무해. 오늘도 또 다른 하루, 또 다른 집일 뿐입니다. 이번에는 꿈이 이루어져서 오래된 신발보다 더 가치 있는 것을 찾을지도 모릅니다. 그렇지 않으면 적어도 또 하나의 이야기를 남길 수 있겠죠. 결국 중요한 것은 열정을 가지고 있다는 것이니까요. 열정! 이제 길 끝에 집에 무엇이 숨기고 있는지 확인할 시간이야. 기분이 좀 그래. 감도 빨라. 맛있었던. 오케이. 바로 이 집이야. 내가 찾고 있던 집. 까마귀 존나 오고. 갑자기 까마귀 조용해졌노. 뭐야? 뭐였어? 아, 이거 열쇠가 있었구나. 열쇠인지 인지를 못했네.
절망은 적시야. 너무 어두워. 왜 닫히고 지랄? 아니 아까까지 열려 있었잖아요. 좀 낫구만. 아주 조금 낫구만. 뭔 소리야? 누구인가? 나는 시도했어요. 내가 할 수 있는 모든 것을 시도했어요. 내 딸을 자유롭게 하기 위해 모든 것, 진실을 말하는 것 외에는 하나는 구하고 다른 하나는 있는 것일까요? 엥? 뭐야? 버튼이 까매지고 밝아지는데? 뭐야? 아니 이런 버튼이에요? 아니 뭔 쓰잘데기 없는 버튼을 만들어놨어? 이거 못 뜯나? 진짜 공포 게임을 이렇게 짐 푸는 거야? 굳이 그 깨진 그릇 위에 내 짐을 풀어야 될까? 너도 참 특이한 애구나. 이거 그냥 씨발 몸빵 까면 깨질 것 같은데. 오. 이걸 올라탈 수 있고. 아니 근데 너무 어이가 없네. 최첨단 버튼. 바로 있는 거 아니야? 빠루? 가방 옆에. 나 화면이 너무 어두워서 안 보여. 참, 내 화면 좀 더 밝게 못하나? 내 게임, 내 모니터 화면을. 모니터 설정 만지면 되지. 모니터 설정 만지는데도 안 돼, 잘. 네가 그냥 어두운 데 있다 싶은 거를 내가 못 본다 싶으면 좀 말해줘봐. 이게 어두운 걸 너무 어둡게 표현해, 모니터가. 공포 게임 할 땐 최악인 것 같아. 뭔 소리야? 뭐야 이거 지 새끼구나. 검은데. 그냥 꺼멓다. 이게 전등에 불이 안 들어오니까 검을 수밖에. 이거 뭐? 여기다 두는 거야? 밀어. 지나갈게. 그 한 가지 결정으로 이 집과 우리 모두에게 엄청난 악을 불러왔어. 무슨 짓을 한 거야? 내비겠다. 이 버튼은 과연 전등인가요? 아니 뭔데? 아니 왜 버튼이 까매지는데? 이거 너무 꼬무잖아. 뭐야? 봤어? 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 아니 뭐 사람 팔이 있었는데? 마네킹 아니? 그런가? 아니구나. 가게가 있었는데 전구로 판. 모르겠다. 그냥 가로등 저기 있는 거 그냥 아이 씨발 뜯어오면 안 돼. 겠냐고.
여기 자전거 있으면 뭐함? 자전거 탈 수는 있긴 함? 거기가 가게 아니? 여기 가게구나. 공육점이셔? 누구 보여? 누구 계세요? 너무 안 보여요. 미치겠다. 진짜 개 안 보여. 너무 잠깐만. 안 보이게 의도한 게 맞는 것 같은데. 그래도 너무 안 보이니까 무서워. 다 올려라 그냥. 다 올릴까 그냥? 좋아. 안 보여. 의도한 거라니까. 보여. 보여? 보여. 진짜 살짝 보여. 죄송해요. 저 전구만 좀 살게요. 정육점에 전구 사러 왔어. 죄송해요. 그래서 나가면 안 될까요? 띵동 없음? 손님 형배. 그러니까 여기 열리구나. 인형 왜 족같이 생겼냐? 인형 이제 따라온디. 전구 몇 개가 아니라 그냥 박스? 박스채 샀는데? 또 마네킹이구나. 왜? 전구 좀 살게요. 깜짝아. 전구 좀 살게요. 뭐야? 따라온다 했지? 문 열어 씨발. 야, 네가 뭘 했어? 무슨 소리야? 아니 아무것도 안 보여요. 아니 무슨 게임 이래서 저가 게임은 더러워. 뭐가 어머, 어? 꼰짠가? 가자. 나이스. Where am I? When am I? 과거의 목소리. 과거의 가게 모습이었던 건가? 저건 뭐지? 오, 뭐야 이게? 이곳에서 네가 찾고 있는 것을 찾을 거야. 하지만 그것은 무거운 대가를 치르고 올 거야. 놀랬잖아요, 아저씨. 아저씨가 놀라는 거 아님? 자기 땅에 이상한 외부인이. 갈게요. 가면 되잖아요. 어머. 나 진짜 너무 놀랬네. 눈 비비고 있었으면 눈 찔릴 뻔했어, 진짜 거의. 뭔 소리야. 샌데? 뱃소리. 그냥 고라니다. 고양이다. 와우. 진짜 왜 저래 다. 동물 존나 많나보. 뭐야 어두워. 왜 이렇게 어두워? 전국 가라. 이거 어떻게 갈지? 이거 둘 데가 없니? 저 가방 쏘고 가보세요 아니면. 안된 말고. 그냥 여기까지 오면 되는구나 자동. 자, 밝다. 여기도. 이야, 밝다.
아니 왜 자꾸 쫓아오세요? 진짜 왜 그러세요 저한테? 하지만 그거 중요하지 않아. 내일은 아니야. 그럼 뭐 꺼지세요 제발. 제발 꺼져주세요. 아니 지는 뭔데 이웃집에 맘대로 들어오고 말고 막 하는데 씨발. 아 진짜 저 아저씨 너무 싫어. 많아지. 최악의 아저씨. 아우 답답하가. 밝은 게 최고야. 뭔 소리야? 아 여기도 있네. 아니 씨발 지금 이런 소리가 안 들리는가 쟤는. 안돼 전구를 더 갈 수가 없어. 둘러볼 집구석도 없다. 뭐지? 운? 넌 저 글을 보고도 그 얘기가 나와? 넌 이 글을 보고도 그 얘기가 나오냐고. 잠자리가 어디서 잘 거리나. 이렇게 해봐야겠다 집을. 어허. 깨진 그릇은 치우고 좀 자라 친구야. 옷부리 치다가 씨발 유리 파편 다 박히겠어. 다 박혀. 다 잠궈 가나? 전구 더 달래요. 왜 이렇게 어두워? 난 몰라. 왜? 내가 방금 갈았는데. 끄지 마. 밖에 이상한 소리가. 뭔데? 어딘데? 어디에서 그런 소리가 들리는 거야 지금? 여기. 어? 아니 여기 너무 어둡잖아. 전구 들고 갈 수 있게 좀 좋겠다. 안 되네. 어림도 없는 소리. 여기 어디야? 나 안 해. 나 안 해. 아, 나 진짜 마우스에서 손 떼우기 얼굴 존나 쳤어 방금. 너무 깜짝 놀래가지고 손을 얼굴에 파바바바바박 해버렸다고. 눈물 나. 네, 나갈게요. 나가자. 여기 아닌가? 여긴가? 나가는 길이 아닌데? 여기 나가는 길이 아닌데? 오, 이걸 갖고 나. 씨발. 나가래. 나가야지. 어? 에? 너무 어두운데? 아무것도 안 보이는데? 움직일 수가 없겠어. 무서워. 움직여.
아니 앞을 나갈 수 없게 막아버리잖아. 이거 뭔데? 야, 나도 같이 가. 나는 부자들한테 수만 가져갔어요. 그들은 너무 많았으니까. 나는 평생 그들을 위해서 일했어요. 옷을 씻고 음식을 만들었고 그들은 나를 위해 나를 아무것도 아닌 존재처럼 대했어요. 일일 정직한 일, 그것이 중요한 거야. 탐욕이 아니야. 당신은 바보였고 앞으로도 그렇게 계속 바보일 거예요. 서울 치면 살고 싶나요? 아, 악몽 꼈어. 그래, 악몽이구나. 다행이다. 네. 뭐지? 뭐지? 누가 똑똑똑 했는데? 뭐지? 아, 어제 본 건 이건가? 아니, 어저께 교체했잖아. 또 교체해? 어? 아, 꿈이었었구나. 아, 맞다. 꿈이니까 교체를 안 한 거구나. 아. 어? 열쇠다. 어? 어허. 보석은 없네. 뭐라기야? 정말 남의 집 진짜 쓴다. 글자가 겹쳤어. 뭐라는지 모르겠어. 저기 위에. 어? 아니 이게 안 사라져. 저기 위에 흥미로운 것이 있을 것이다가 제 남편 당신이 집에 있을 것 같다고? 버려진 집에 있을 것 같다고? 당신이 금지 않도록 뭔가 뭔가 먹을 먹을 것을. 것이 필요할 것 같았어요. 불쌍한 사람. 저기 위에 그건 정말 감사합니다. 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 어디? 여기 올리면 안 돼? 스토브가 어딘데? 여기야? 버려. 어디지? 여기구나. 박해 사다리. 가셨구나. 아, 다행이다. 왜 또 어두운데? 낫 아니에요. 친절하시네. 근데 좀 인기척을 내고 오셨으면 좋겠다. 두 분 다. 한 친절한 시골 할아버지 스타일. 츤데레 할아버지 스타일. 그치만 인기척을 좀 냈으면 좋겠다. 올라갔는데 할아버지 또 있는 거 아니야? 아무것도 안 보인다.
플래시라이트랑 스캔들, 지아르 노비에스키 가문을 털렸다. 그들의 재산 대부분을 잃었다. 지아르노비에츠키 가문은 파산했다. 오직 하녀 마르타만이 체포되었다. 도난당한 보석 중 목걸이가 그녀의 소지품에서 발견되었다. 마르타는 종신형을 선고받았다. 그러나 그녀의 남편은 도망쳤다. 그는 남의 보물을 가지고 이미 다른 대륙으로 떠난 것으로 보인다. 얼마나 비극인가. 이제 좀 살 것 같네. 플래시라이트가 너무 조금밖에 안 비치지만 괜찮아요. 그림자는 또 너무 크지만 괜찮아요. 없는 것보단 나아요. 씨발. 아우. 늑대셔? 너무 무서워. 오른쪽 위에 저거 참. 왜 누가 자꾸 나한테 속삭여? 어디 한 악이겠지. 응? 편 아니었어? 언제부터 있었어? 내 안에 그녀는 정신을 잃었어요. 마리안 우리 이웃. 그녀가 그를 죽였어요. 그녀가 나에게 고백했어요. 그녀는 그가 보물에 대해 알았다고 말했어요. 그녀는 미쳤어요. 그는 아무것도 몰랐어요. 탐욕이 그녀를 집에 삼켰어요. 그녀가 마리안이 두 번째로 죽인 사람이라고 말했어요. 5명 죽인 거야 그럼. 그런 거 같네. 집에 내려가야지 더 찾을 수 있을까? 여기가 살아있는 거 아니겠지? 더 이상 갈 수가 없으니까 내려가 보긴 해야 되겠다. 아닌가? 일단 내려가 볼까? 왜? 아 진짜. 아 좋은 거 다 갈아놨는데. 문 열렸다 저기. 자꾸 오른쪽에서 소리 들려. 그녀를 잡았어요. 우리 딸을 잡았어요. 어떻게 그녀의 집에서 훔친 보석의 일부가 발견될 수 있죠? 누가 그녀를 고발했을까요? 그녀가 내 아내와 함께 그럴 수도 있나요? 내 사랑하는 마르타, 나는 그녀를 믿어요. 그녀는 절대 무언가를 훔칠 사람이 아니에요. 무섭다. 아, 귀엽다. 못 꺼놨네. 진짜. 뭐야? 엥. 뭐지? 뭐 그냥 가면 되나? 여기? 더 이상 뭐 없는 것 같다. 쪽지 같은 거는 더. 자꾸 소리 내지 마. 씨, 팔려나. 여기 아까 어두웠던데. 누구 있니? 고요해진 게 더 싫어. 왜? 뭔 소리야? 불쾌해. 나 이 집에서 나갈래. 나는 애초에 이런 집에 있지도 못해. 난. 찾아야지. 나머지 다. 어떻게 찾아? 어떡해. 친절한 할머니가 아니잖아. 저주잖아. 저 정도는. 그냥 꺼지라는 거잖아 지금 나한테. 누가 음식을 저렇게 줘요.
어디 가셨지? 나 심장 너무 빨리 뛰어. 인형 없다. 일단 잘라 이거. 인형 가져갔는데. 귀염둥이네. 인형이 좋다 이건. 예? 예? 아 왜? 저 지나가도 될까요? 저 잠시만요. 지나가도 될까요? 아 안돼. 아 나 지나갈래. 더 생겼어. 더 생겼어. 없잖아. 어떡하라고. 나 어떡하라고. 어떻게 나가라고. 나와. 나 나갈래. 나와. 제발. 나 진짜 여기 갇혔어. 어떡해. 그냥 찾아봐야지. 아니 뭐가 없어. 이젠 안 무서워. 근데 진짜 어떻게 나가지? 손 잘라줄 수도 없고 이게 껴가지고 나갈 수가 없네. 얘가 중앙을 막고 있어. 칼로 찌르면 안 되나 저 새끼? 잠깐만. 나도 제발 목매던 줄. 아 씨발 깜짝이야. 나 왜 이렇게 어두워졌냐? 점점 어두워지고 있는 것 같냐? 못 수그려. 없지. 뭐라고? 이거 그거였구나. 이 사람들 참 지나치게 호기심이 많아. 갑자기 어디서 그런 부자가 되었지? 그들이 물었어요. 더 이상 일하러 가지 않지? 그리고 그 드레스는 어디서 있어? 그는 여전히 내가 유일하게 죽이고 있다고 생각해요. 어리석군요. 그는 아무것도 이해하지 못해요. 모두가 다 알게 될 텐데. 어리석군요. 그는 아무것도 이해하지 못해요. 시를 쓴 거야? 모두가 다 알게 될 텐데. 그들을 모두 하나하나 그렇게 많은 부를 본 사람들은 정신을 잃어요. 그들은 서로 죽이고 있어요. 그 보석들, 저주받은 것들, 이웃들 너무 친절했어요. 모두 너무 도움 주었어요. 그들의 이름도 기억나지 않아요. 카롤리나 내 사람. 그녀를 죽여야 했어요. 그녀는 내가 죽인 네 번째 사람이었어요. 다 사라졌다. 휴, 다행. 리나. 카롤리나. 엥? 뭐야 여기? 여기 어디지? 어디로 나가야 되지? 이거 들어왔던 방 아니야? 잠깐, 엥? 여기로 나가야 되는 거 아니야? 나가는 게 아닌가 보지. 그런가? 누구니? 누가 짜니 지금? 벽돌을 부술 수 있는 것. 방금 너 도와줄래? 너라면 부술 수 있을 것 같다 야. 문 열렸다.
얘 가져가라고 딱. 자, 들어가자. 오 한마. 한마 좀 보실라 얘. 집에 시체가 몇 내 고요? 사랑하는 남편이 도와줘서 정말 기뻐요. 내가 사랑하는 일에 동의하진 않았지만요. 그는 내가 가진 모든 것을 돌려주길 원했어요. 얼마나 어리석은 사람이죠. 나는 가난한 사람들에게서가 아니라 부자들한테서 뺏었어요. 나는 평생 그들의 옷을 씻고 그들을 위해 일했어요. 그들은 나를 마치 보이지 않는 존재처럼 대했어요. 아니 고용주와 일하는 사람이니까 뭐 그러면은 그 사람들이 뭐 하나하나 챙겨주길 바래? 내가 그들이 보물을 어디에 숨겼는지도 모르리라 생각했어요. 저기 저 여자, 그녀는 항상 나를 노려봤어요. 그녀도 지아르 노비키 가족을 위해 일했어요. 아마 뭔가 의심했을 거예요. 그녀는 내게서 모든 것을 빼앗고 싶어 했어요. 그녀는 내가 죽인 세 번째 사람이었어요. 야씨, 아니 아니 엄마 놀래님 어떡해. 놀랬잖아. 하지마 놀랬잖아. 그만해 무서워. 하지마. 건들지마 그냥. 돈 터치미. 나는 뭔 얘기할라 했더라. 아이고. 너 뭐야? 너 여기서 굶주리 하고 있네. 아니 왜 이래 왜 삐그덕삐그덕 뭔데 왜 그만. 아우 죄송합니다. 바르텍은 아무것도 잘못한 게 없었어요. 좋은 사람, 내 딸에게 완벽한 남편. 하지만 누군가는 책임져야 했어요. 재산을 훔친 사람. 그의 아내는 목걸이에 함께 잡혔고. 왜 내 뒤에 있는 거 같냐? 나 진짜 소리가 너무 싫어. 그는 나머지 보물을 가지고 나라를 떠났어요. 모두 맞아 떨어져요. 모두가 믿을 거예요. 그것은 가장 힘든 살이. 왜냐하면 그것이 첫 번째였기 때문에요. 그리고 나는 바르텍이 좋았어요. 바르텍 하나만 놓쳤으면 지나갈 거지? 여기서 팍 나올 거지? 뭐야 너 언제부터 있었냐? 찾았다. 야네 그렇게 잘생겼어. 웃기네. 잘생겼나봐 많이. 바로 그렇게 잘생겼어요 나오네. 나는 얼마나 많은 눈물을 흘렸는지 그를 사랑했어요. 내 남편은 아무것도 몰랐어요. 얼마나 어리석었는지. 나는 그를 죽여야 했어요. 야네에게 알게 되었어요. 그는 나를 경멸했어요. 나를 도둑이라고 불렀어요. 그는 모두에게 말했을 거예요. 그것이 내 5번째 사랑이에요. 아 저쪽인가? 아니다 저쪽이 있다. 무섭다. 여기서 나가. 일, 정직한 일, 그것만이 중요하다. 탐욕은 안 돼. 탐욕은 이 집에 남아야 한다. 그래 일하라 이거잖아 지금. 안 들어가? 응. 하나 클릭으로만 돼. 그냥 B 실수로 한 판 더 돌리면은 한 바퀴 돌아야 되는 개거이. D K J 됐다. 오 탐욕은 안 된다 했는데 나도 이 집에 남아야 돼 혹시? 그건 좀 챙긴다. 안 된다. 그만둬. 지금 속삭이는 게 들리지 않는가 자네. 아 돌아보기 존나 무섭다 진짜. 이렇게 세이프. 왜 자세가 달라졌냐 너?
생겼으니까 나가자 이 집에서. 그만 속삭여. 나 나갈 거예요. 저 나갈 거예요. 다 챙겼어요. 꺼져. 어떻게 나가지? 어? 꺼져. 꺼져. 나 밟고 나 밟고 갈 거야 너네. 응? 당신은 결정을 내렸습니다. 당신은 탐욕을 선택했습니다. 이제 당신은 우리와 함께 남게 될 것입니다. 탐욕은 집에 남습니다. 나 갈 거야. 나 갈 거야. 나 가고 싶어. 그리고 그렇게 탐욕은 또 다른 희생자를 삼았습니다. 분한당한 보석을 가져가려는 시도를 하면서 당신은 그 보물 때문에 목소리를 사람들의 영혼을 깨웁니다. 그들은 당신이 집을 떠나는 것을 허락하지 않을 것입니다. 당신은 거기 영원히 남게 됩니다. 어쩌면 보물은 그 마지막 두는 것이 더 현명했을까요? 마지막에 둘 수 있구나. 그건 열고 안 가져가면 되는 거지 그럼. 뭔가 근데 나는 진짜 정직하게 일하는 편이라 가지고 저 말하는 것 자체가 너무 화나긴 했어. 부자들은 뭐 그 선대가 열심히 했으니까 후대까지 행복하게 사는 거겠지만 열심히 노력해서 정직한 일을 하면서 돈을 벌어야지. 아씨. 나 안 챙겨. 아니 안 챙겨. 다시 아니. 너무 되는 거 아니야? 그런가? 두고 가. 아니 뚜껑을 열고 싶은 마지막 체크포인트 다시 불러가야 돼. 아니 나 열기만 하고 안 훔치고 싶은데 자꾸 제 손이 멋대로 훔쳐요. 알겠다고. 저 여자 하나 맞으면 그러거든. 더 이상 못 지나간다. 뭐 와봐. 뭐 내 손이 훔쳤다. 뭐 그럼 열지 말까 그냥? 아니 열어야 진행될 것 같은데? 열기만 하고 뚜껑을 안 누르면 되나? 나는 그냥 나가는 건 열지도 말고? 집 밖으로. 나가보자. 근데 이런 공포 게임 하다 보면은 파티 플레이 타임이 되게 안 훔쳤잖아요? 당당히 나가라 그러니까. 나가게 해주세요. 나와주실래요? 저 안 훔쳤잖아요. 저 뚜껑도 안 열었잖아요. 오, 입 좀 달라. 일로 가라는 건가? 뭐지? 이거 아니야?
다시 못 나가. 다시 못 나가. 뭐야, 뒤주 엔딩이야 뭐야? 나 다시 가려져 있는 이거를 깨고 가야 되는 거구나. 나 못 깨. 왜 못 깨? 아, 여기 있어. 이미 챙겼던 게 아니었구나. 욕심 안 부리니까 이제 길을 알려주는 거구나. 좋네. 네, 가겠습니다. 재밌었고요. 지금 오라이 막 이런 식으로 저기로 가 이렇게 알려주는 거다. 네, 나가겠습니다. 즐거웠고요. 다시는 오지 않을 겁니다. 어느 정도 시간이 지나고 당신은 마을을 떠납니다. 그 안에 숨겨진 보물과 함께 두고 떠납니다. 당신이 가져간 것은 작은 팔찌 하나뿐입니다. 그 팔찌를 팔아서 번 돈은 이번 탐험의 비용을 겨우 충당할 수 있었고 조금 남은 돈은 더 가치 있는 물건이 숨겨져 있을 곳을 연구하는 데 투자합니다. 하지만 만약 당신이 그 대신 집에서 보석을 훔쳤다면 어떻게 되었을까요? 재밌었습니다. 괜찮았네 이건 그래도. 얘는 그래도 재밌었다.